요렇게 이런 식으로 잘라서 앞쪽을 좀 뾰족하게 해서 집어넣어서 용접하면 됩니다. 여기를 9.5mm로 뚫어줍니다. 이쪽을 이렇게 뚫어줍니다. 이렇게 해서 이렇게 할 겁니다. 용접할 거예요. 이 안에를 용접합니다. 안쪽을. 이게 난로하고 요리를 같이 해 먹을 수 있는 겸용이에요. 이 밑에가 공기조절기인데요. 여기 공기조절기를 닫고 이렇게 여는 거예요. 이렇게. 제가 100% 재활용으로 그냥 집에 있는 재료들을 다 모아갖고 만든 건데, 문을 닫아도 지금 불타는 소리 들리시죠?
닫아볼게요. 이걸 닫으면 소리가 안 들려요. 내열유리 안에 불을 보면서 캠핑할 수 있습니다. 불이 보이니까 특히 밤에 같은 데 너무 좋아요. 불멍할 수 있어서. 이 내열유리가 있고 없고 차이는 되게 커요. 만들어 보면. 낳는 알입니다. 이 스토브가 좋은 게 뭐냐면 이게 난로로도 사용할 수 있고요. 따뜻하게 추운 날 난로로 사용하면서 음식을 같이 해 먹을 수 있다는 그런 장점이 있습니다. 그리고 완벽하게 만들었기 때문에 이렇게 했기 때문에 불날 일도 없고요. 사기에도 안전하죠. 네, 오늘은 난로 만들고 먹방까지 한번 좀 찍어봤습니다. 도움이 되셨다면 구독과 좋아요 부탁드리겠습니다.